హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో మనకు కాకి పెట్ట కనబడతా ఉంది. దాని వయసు వచ్చేసరికి సంవత్సరంన్నర వయసుగా ఉంటా ఉన్నది. బరువు వచ్చేసరికి మనకు అది 3 కిలోల 300 దాకా బరువు ఉంటా ఉంటుంది. దాని బ్రీడ్ వచ్చేసరికి మనకు భీమవరం బ్రీడు. దాని మీద ఆల్రెడీ పుంజులు బారుతూ ఉన్నాయి. ఇంకొక వారం రోజులు అది గుడ్లకు సిద్ధంగా ఉంది. దీని అయితే మనం సేల్స్ కోసం పెట్టడం జరుగుతూ ఉంది. ఫ్రెండ్స్ గమనించండి, అవకాశం ఉన్నవారైతే ఫోన్ చేసి మాట్లాడవచ్చు. డిస్ప్లే మీద మన మొబైల్ నెంబర్ ఉంటుంది. మనది తెలంగాణ స్టేటు, హన్మకొండ డిస్టిక్, కాజిపేట జంక్షన్, రాంపూర్ విలేజ్ నుండి అయితే మనం పంపిస్తున్నాం. ఫ్రెండ్స్ గమనించండి. ఇంట్రెస్ట్ ఉన్నవారు, కావాలనుకున్నవారు ఫోన్ చేయండి. చాలా తక్కువ రేటు, రీజనబుల్ రేటు 3000 మాత్రమే. ఫ్రెండ్స్ గమనించండి, మనము 4 రోజుల కింద ఒక వీడియో అప్లోడ్ చేసినాము. ఆగస్టు 10వ తారీఖు నాడు మనకైతే లక్కీ డ్రా ఉంటా ఉన్నది. దానికి ఇప్పుడు మనకు స్పందించి జస్ట్ 27 నెంబర్స్ మాత్రమే రావడం జరిగింది. ఇంకా ఎవరైనా అవకాశం ఉంటే మాత్రం పాల్గొనవచ్చు. డిస్ప్లే మీద మనకు మొబైల్ నెంబర్ వస్తూ ఉంటుంది. ఫ్రెండ్స్ గమనించండి, మొదటి ప్లేస్ వచ్చిన వారికి పెద్ద పుంజు ఉంటా ఉంటుంది. సెకండ్ ప్లేస్, థర్డ్ ప్లేస్ కింద 2 పట్ట పిల్లలు ఉంటా ఉన్నాయి. దాంతో మనం అప్లోడ్ చేయడం జరిగింది. కాబట్టి ఎవరైనా ఇంకా పాల్గొనాలనుకుంటే డిస్ప్లే నెంబర్కి అమౌంట్ కొట్టి, దానికి వాట్సాప్ ఉంటుంది, గూగుల్ పే, ఫోన్పే ఉంటా ఉంటుంది. దానికి మీరు సెండ్ చేసినట్టయితే మనం టోకెన్ నెంబర్ చేయడం జరుగుతూ ఉంటుంది. ఆగస్టు 15వ తారీఖు నాడు సాయంత్రం 5 గంటలకు లైవ్ ద్వారా తీయడం జరుగుతూ ఉంటుంది. ఫ్రెండ్స్ గమనించండి, కొత్త మన ఛానల్ చూసేవారు ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇంకా మీకు డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. ఓకే ఫ్రెండ్స్.